నమస్తే అండి. ఈరోజు నేను కొత్తిమీర కారం పొడి ఎలా చేయాలో చూపిస్తున్నాను. ఇది చాలా చాలా రుచిగా ఉంటుంది. పైగా ఇది నిలవ ఉంటుంది. అట్లీస్ట్ 1 వీక్ to 10 days ఉంటుంది. మనం 8 కంటైనర్లో పెడితే ఫ్రెష్గా మంచి అరోమాతో అలానే ఉంటుంది. ఇది చాలా చాలా రుచిగా కూడా ఉంటుంది. ఇది ఎలా చేయాలంటే మనం ఒక ఫుల్ కట్ట సిలాంట్రో అంటే మన కొత్తిమీర ఇలా తీసుకొని దాన్ని కడిగేసి మనము కొత్తిమీర కడిగేసి ఒక ½ an hour ఇలా ఫ్యాన్ కింద ఆరపెడతామండి. ఒక 1/4 కప్పు ఇది చనా దాల్ అండి, అంటే మన శనగపప్పు డ్రై రోస్ట్ చేసుకుందాము. అలాగే 1/4 కప్పు మినప్పప్పు అండి, ఇది ఉరద్దాలు, దీన్ని కూడా డ్రై రోస్ట్ చేసుకుందాము. చూడండి, ఇలా గోల్డెన్ బ్రౌన్ వచ్చిన తర్వాత ఇలా ప్లేట్లో వేసుకొని మనము దీన్ని కూల్ డౌన్ చేద్దాము. ఒక 15 రెడ్ మిర్చి కూడా డ్రై రోస్ట్ చేసుకుందాము. మీ కారాన్ని బట్టి వేసుకోండి, నేను 15 వేస్తున్నాను. ఇవి నేను 1 టీ స్పూను ధనియాల పౌడరు, 1 టీ స్పూను జీలకర్ర పౌడరు తీసుకున్నానండి. ఒకవేళ మీకు పౌడర్ లేకపోతే మీరు జీలకర్ర అలాగే ధనియాలు 1 టీ స్పూన్ దాకా తీసుకొని డ్రై రోస్ట్ చేసి వేసుకోవచ్చు. ఇందులో కొంచెం ఎక్కువ తక్కువైనా ఏం నష్టం లేదండి. అలాగే ఒక 2 టేబుల్ స్పూన్స్ కొబ్బరి కూడా డ్రై రోస్ట్ చేసి ఇలాగ మిర్చీసు తర్వాత కొబ్బరి ఇలా ప్లేట్లో తీసేసి కూల్ డౌన్ చేద్దాము. ఆఫ్టర్ ½ an hour ఇవన్నీ ఇలా కట్ చేసేసుకొని పీసెస్ కింద మనం పెన్న మీద డ్రై రోస్ట్ చేసుకోవచ్చు, లేదా మైక్రోవేవ్లో ఒక 3 to 4 టైమ్స్ అండి 1 minute పెట్టి ఓసారి ఇలా పైనుంచి కింద వరకు తిప్పేసి మళ్ళీ పెట్టి అలా 4 to 5 టైమ్స్ పెట్టేస్తే సరిపోతుంది. ఇప్పుడు 1 minute మనం మైక్రోవేవ్లో పెట్టాము. ఇప్పుడు దీనిలో ఉండేదంతా మళ్ళీ ఇట్లా అప్ సైడ్ డౌన్ పైనుంచి కిందికి ఇలా షఫల్ చేసి మళ్ళీ పెడదామండి 1 minute. చూడండి, ఇప్పుడు 3rd టైం పెట్టాను 1 minuteకి. చూసారా ఎలా అయిపోయిందో? సౌండ్ కూడా వస్తుంది చూడండి, ఇలా అంటే క్రాక్లింగ్ సౌండ్. చూసారా, ఇప్పుడు డ్రై అయిపోయింది. ఇప్పుడు మనము చూడండి ఒక 10-12 ఇలా గాలి క్లోజ్ తీసుకొని ఈధర్ మీరు డ్రై రోస్ట్ చేయొచ్చు లేదా మైక్రోవేవ్ చేద్దాము. నేను 1 minute ఇది మైక్రోవేవ్లో పెట్టానండి. ఎవ్రీ 20 secondsకి నేను టర్న్ చేసుకుంటూ పెట్టాను. అంటే ఇలా ఉందనుకోండి, ఇలా టర్న్ చేసి పెట్టాను. ఇప్పుడు ఇవన్నీ కూల్ డౌన్ చేసేద్దాము. మనం ఇందాక డ్రై రోస్ట్ చేసుకున్నవి అన్నీ కూడా ఇలా వేసేసి, అలాగే నేను 1/4 టీ స్పూన్ అండి టర్మరిక్ వేసాను. మీ రుచికి తగ్గంత సాల్ట్ వేసుకోండి. ఇదంతా కూల్ డౌన్ అయిపోయింది, దీనంతా కూడా వేసేద్దాము. మన గార్లిక్ కూడా కూల్ డౌన్ అయ్యాయి, అన్నీ కలిపి గ్రైండ్ చేద్దాము. చూసారు కదండి, మన కొత్తిమీర పౌడరు రెడీ అయిపోయింది. ఇది కొత్తిమీర కారం పొడి అండి, మా అమ్మమ్మ చేసేది, చాలా బాగుంటుంది. పైగా ఇది నిలవ ఉంటుంది 10 days వరకు, అస్సలు ఏం పాడు కాదు. ఇలా మనం చేసుకున్నది మీరు ఏదన్నా ఎయిర్ టైట్ ప్లాస్టిక్ కానీ గ్లాస్ బాటిల్లో కానీ పెట్టుకొని లోపల పెట్టేసుకొని అందులోకి జస్ట్ కొంచెం నెయ్యి వేసుకొని తింటే చాలా చాలా రుచిగా ఉంటుంది. పైగా గమనించారు కదా, నేను ఒక్క డ్రాప్ కూడా ఆయిల్ వేయలేదు. ఇది అసలు ఆయిల్ వాడద్దు అనుకునే వాళ్ళకి వెరీ వెరీ హెల్తీ సొల్యూషన్ అండి ఇది. మీరు కూడా ఇలా ట్రై చేసి ఎంజాయ్ చేయండి. బాయ్.